ที่จังหวัดนครพนมนะคะ ก็ได้มีการจัดกิจกรรมนะคะ โดยทางกลุ่มพิธีการศพที่ได้รับพระราชทาน ประกอบพิธีสักการะสิ่งศักดิ์สิทธิ์ในพิธีการศพที่ได้รับพระราชทาน พร้อมกันทั่วประเทศ เนื่องในวันเริ่มปฏิบัติงานตามภารกิจพิธีการศพที่ได้รับพระราชทานเต็มรูปแบบนั่นเองค่ะ โดยนางสงวน มาเสนา รองผู้ว่าราชการจังหวัดนครพนม ก็เป็นประธานในการประกอบพิธีสักการะสิ่งศักดิ์สิทธิ์ในพิธีการศพที่ได้รับพระราชทาน เนื่องในวันเริ่มปฏิบัติงานตามภารกิจพิธีการศพที่ได้รับพระราชทานเต็มรูปแบบ ซึ่งก็ประกอบไปด้วยการรดน้ำสังข์พร้อมกับวางพวงมาลัยสักการะ และก็กล่าวขอพรเจ้าพ่อห้าองค์ นั่นก็คือเจ้าพ่อราชูปโภค เจ้าพ่อโรงโกศ เจ้าพ่อเครื่องสูง เจ้าพ่อวรอาสน์ และก็เจ้าพ่อสุพัฒน์ ซึ่งก็ถือว่าเป็นสิ่งศักดิ์สิทธิ์สำคัญสำหรับเจ้าหน้าที่ผู้ปฏิบัติงานในพิธีภารกิจพิธีศพ เพื่อเป็นเครื่องยึดเหนี่ยวจิตใจ สร้างขวัญกำลังใจ และก็เป็นสิริมงคลในการปฏิบัติงานของเจ้าหน้าที่ การปฏิบัติงานพิธีการศพที่ได้รับพระราชทาน ณ กลุ่มพิธีการศพที่ได้รับพระราชทาน อยู่ที่วัดมงคลบุรีศักดาราม บ้านอาจสามารถ ตำบลอาจสามารถ อำเภอเมือง จังหวัดนครพนม เพื่อเป็นการสร้างขวัญกำลังใจ ความเป็นสิริมงคล และก็เครื่องยึดเหนี่ยวจิตใจในการปฏิบัติงานของเจ้าหน้าที่ผู้ปฏิบัติงานพิธีการศพที่ได้รับพระราชทาน ตลอดจนรักษาธรรมเนียมปฏิบัติเกี่ยวกับพิธีการศพที่ได้รับพระราชทาน ตามพระบรมราโชบายของพระบาทสมเด็จพระเจ้าอยู่หัว ในพิธีการศพที่ได้รับพระราชทานนั่นเองค่ะ